港股市表現大好，截至去年底，港股總市值攀升至47.4萬億元，按年大增34%，平均每日成交額近2500億，按年升9%，創下歷史新高。119間新公司上市，帶動集資總額飆升2倍有多，達到2858億元。呢個就係香港市場嘅爆發力。隨住 DeepSeek 時刻同內地科技創新湧現，加上港交所科企專線等制度改革，國際資本正加速回流。至今已經有88家生物科技同埋特專科技公司喺呢度插旗。市傳法國生物科技公司 TheraVectus 等外資亦都睇中香港。舊年有來自哈薩克、新加坡、泰國同阿聯酋等地區嘅發行人嚟香港上市，港交所亦新增咗泰交所為認可證交所，亦同阿布扎比證交所簽署合作備忘錄。同時，港交所喺利雅得開設辦事處，並且喺迪拜成立大宗商品定價子公司，反映香港正在擴大國際影響力，喺中東地區拓展大宗商品業務嘅戰略佈局。未來喺內地創新浪潮嘅推動下，香港市場將會繼續吸引眾多國際投資者積極參與。香港唔單止係融資中心，更係提供全方位投資機遇嘅戰略平台。